사랑하는 희라 씨, 먼저 함께하고 이곳 아마존에서조차 나에 대한 배려와 존중하는 마음에 늘 감사를 드립니다. 오기 전에 같이 이곳 아마존에 동행한다는 것에 대해 걱정과 염려로 잠을 이루지 못하고 불면증에 시달릴 정도였습니다. 허나 그것은 기우에 불과했네요. 역시 쓸데없는 걱정이었어요. 오히려 나보다 더 잘 적응하고 모든 이들과 즐겁고 행복하게 기쁨으로 소통하는 것을 보고 머리가 숙여집니다. 오히려 나에게 이곳에서 힘과 용기를 주는 희라씨 고맙습니다. 사랑합니다. 당신을 처음 만났던 그 감정, 그 사랑, 지금도 변함없고 앞으로도 그럴 것입니다. 고맙습니다. 사랑합니다. 서울을 떠나서 이곳에 온 지 5일이 지났네요. 출발하기 전만 해도 과연 아마존에서 잘 지낼 수 있을까 걱정이 많았는데 내가 생각해도 참 잘 지내고 좋은 추억을 만들고 있고 모든 것이 다 감사할 뿐이네요. 첫날 도착해서는 불안감도 있어. 내가 왜 이래? 첫날 도착해서는 불안감도 있었고 모든 것이 낯설었는데 이틀째부터는 마음도 몸도 많이 편해지기 시작했어요. 사실 첫날 해먹에서 언제 잠이 들었는지 자다가 눈이 떴을 때 좀 놀랐어요. 너무 깜깜해서 여기가 어딘지 모르겠고 어둠에 대한 공포가 밀려왔는데 그 속에서 오빠를 조심스럽게 부르면서 피곤하게 잠든 오빠를 깨우기가 미안하면서도 이 상황에 내가 의지할 사람은 오직 한 사람밖에 없다는 생각에 깨웠어요. 그렇게 화장실을 다녀온 후 갑자기 눈물이 날 것 같았어요. 고마워서 눈물이 나는 게 아니라 미안해서 눈물이 나려고 했어요. 함께 있어줘서 고마웠는데 한편으론 나 때문에 잠도 못 자고 피곤할 거라는 생각이 더 들었거든요. 작년 12월에 당신이 큰 사고로 수술하고 병원에 있을 때 나한테 계속 미안하다고 말하는 당신을 보면서 미안하다는 말 하지 말고 고맙다고 말하면 된다고 말했던 내가 생각이 들었어요. 미안해하는 당신의 모습이 마음 아팠거든요. 오히려 그때는 내가 당신에게 도움이 될 수 있다는 것만으로도 힘들어도 힘들지 않았고 오히려 감사했어요. 늘 나 때문에 걱정하고 마음 쓰게 해서 미안해요. 나도 이제는 미안하다는 말 대신에 감사하다고 말할게요. 당신과 함께 있어서 감사하다고. 당신과 이 공간, 이 시간, 이 순간 함께 있어서 감사합니다. 나의 첫사랑이자 하늘이 허락하는 그 순간까지 당신만을 사랑합니다. 뭔가 연기 때문인지 생각 때문인지 모르겠는데 연기 때문이에요. 네.